여러분, 저는 지금 상암 MBC까지 걸어가고 있는 중이고요. 오늘 일정이 조금 빡세긴 한데 너무 행복해요, 저는. 오늘도 어제 뮤직뱅크처럼 역조공 커피차가 있어가지고 증날르다가 기대가 됩니다. MBC에 무사히 제 시간 안에 도착을 했습니다. 감사합니다. 여러분, 이렇게 커피 받았는데 지금 인원 체크 시간이 임박해가지고 인원 체크 먼저 하고 커피차랑 인증샷 찍으러 와야 될 것 같아요. 감사합니다. 한 번만 쳐주세요. 감사합니다. 제가 준비한 선물은 샤프에다가 이름 각인해가지고, 근데 이게 어제 발표가 났다 보니까 준비할 시간이 너무 없었어요. 그래서 어제 발표 나자마자 모나미 가가지고 사왔습니다. 짠. 지금 오후 1시 35분이고요. 저는 3시까지 캠코더 빌리기로 해가지고 지금 나가보려고 합니다. 제가 잘하고 올 수 있을지 모르겠어요. 보면 아무 말도 못할 것 같은데 어떡하지? 너무 떨리지만 차분하게 하고 싶은 말 다 하고 갔다 오도록 하겠습니다. 인사드릴까요? 네, 여러분 안녕하세요. 저희는 포레 스텔라입니다. 반갑습니다. 오늘 이렇게 또 50분에 많은 분들이 와주셨는데요. 저희도 너무 떨리는 마음으로 이 자리에 섰는데 얼마나 또 이렇게 정말 많은 난관을 해치고 이렇게 오셨을지 너무 와주셔서 너무 감사드리고 오늘도 한 분 한 분 인사드리면서 여러분들과 시간을 갖도록 하겠습니다. 그러면 지금부터 시작해 보도록 하겠습니다. 감사합니다. 감사합니다.